Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူပညာရှင်ပါရေးသားထားတဲ့တေရွာပြန်ချစ်သူဆိုတဲ့စိတ်ဝင်စားဖို့ရဇာတ်လမ်းအစားဆုံးကိုထောင်းလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစားလိုက်ပါအောင်မေး။ကျမတော့ခိုင်ပါရှင်။နေမောင်းနေနဲ့တေဝါသနာပါတဲ့အလုံးမှန်သမျှပေါ့မြောက်အောင်လို့စူးစမ်းဆောင်ရွက်လို့ရှိရာအခုလေပကြီးပညာနဲ့ပတ်သက်တဲ့ကိစ္စတွေကိုလက်လန်းမိသမျှလေ့လာရင်းနဲ့အခုခါအာရှပကြီးရဲ့အရင်မြစ်နေရာတစ်ခုပါဝင်တဲ့အိန္ဒိယကိုရောက်နေတဲ့ခိုက်ဖြစ်ပြီးတယ်။သူအိန္ဒိယကိုရောက်နေခဲ့ဒီမှာ6လခန့်ကြာမြင့်နေပြီးအခုနေမောင်ရောက်ရှိနေတဲ့နေရာမှာအိန္ဒိယနိုင်ငံကလကတာမြို့ဖြစ်ပြီးတယ်။ကလကတာကိုရောက်ရခြင်းအကြောင်းရင်းမှာသူနဲ့တေကျွမ်းခင်မင်းနဲ့အမီတာရဲ့ဖိတ်ခေါ်ခြင်းကြောင့်သာဖြစ်ပြီးတယ်။အမီတာဟာအိန္ဒိယလူမျိုးတဦးဖြစ်တော်လေမြမပြည်မှာမွေးဖွားခြင်းပင်ခဲ့ပြီးနေမောင်နဲ့တက္ကသိုလ်ကျောင်းသားဘဝကလေးကခင်မင်းရင်းနေခဲ့တဲ့သူအမီတာဟာဆိုရင်အိန္ဒိယလူမျိုးတဦးဖြစ်တော်လေမြမပြည်မှာမွေးဖွားခြင်းပင်ခဲ့ပြီးနေမောင်နဲ့တက္ကသိုလ်ကျောင်းသားဘဝကလေးကခင်မင်းရင်းနေခဲ့တဲ့သူအမီတာနဲ့ခင်မင်းရင်းနေခဲ့တဲ့အကြောင်းတွေထဲမှာပကြီးပညာကိုဝါသနာတူတဲ့အကြောင်းစားလေးတစ်ခုပါဝင်ဖြစ်ပြီးတယ်နောက်ပိုင်းမှာတော့မိတ်ဆွေတွေထံမှတရင်ကြားရတယ်အမေတာတို့မိသားစုမှာအိန္ဒိယကိုအပြေးပြန်သွားပြီဖြစ်ကြောင်းသိရတယ်။ဒလုံမေမေပြောက်ပြောက်ရှိနေရကနေတုံးနေခန့်ကြတဲ့ချိန်မှာကလကတာမှာအမေတာထည့်ပေးလိုက်တဲ့စာရစာနေမောင်စီကိုရောက်လာတယ်။စာအုပ်ဖွင့်ကြည့်တဲ့အခါမှာတော့တို့ကိုနီမောင်ခင်မင်တရိယစွာနဲ့စာရေးလိုက်ပါတယ်။ကျွန်တော်တို့ချင်းမတွေ့ရပေမဲ့ကိုနီမောင်တို့သတင်းတွေကိုတော့ကြားသန်းသလောက်ကြားနေရပါတယ်။ခမရကတော့အကြောင်းနေစဉ်ကလေးကဝါသနာတိုင်းစွန်စားတဲ့အလုပ်တွေကိုဦးစားပေးပြီးလုပ်နေရလို့သိရပါတယ်။ကျွန်တော်ကတော့ခမရကိုပြောသွားတဲ့အချိန်ပကြီးပညာဘေးဒီဇိုင်းမမတ်လုပ်နေတာအခုဆိုရင်အိန္ဒိယပကြီးလောကမှာလူတည်များတဲ့ကျေးစားပကြီးတရားတရားဘဝကိုရောက်နေပြီအခုဒေသရေးနေရတာတခြားမဟုတ်ပါဘူးခမရကိုအိန္ဒိယကိုအလဲလာဖို့ဖိတ်ခေါ်ခြင်းလို့အခုအိန္ဒိယမှာပကြီးပြပွဲတွေကျင်းပဖို့ပြင်ဆင်နေတယ်ပကြီးစရာတော်တော်များများကတော့ဒီပြပွဲမှာဝင်ရောက်ဆင်နွှဲဖို့အစွမ်းကုန်စူးစမ်းနေကြတာပေါ့ဗျအဲ့ဒီထဲမှာကျွန်တော်လည်းအပါဝင်ပေါ့အဲ့ဒါအဲ့လိုပွဲမျိုးမှာခမရကိုလည်းပါဝင်ရှင်ပြိုင်စေခြင်းနဲ့ဘာလို့လဲဆိုရင်ခမားကလူတယောက်ရဲ့အစ္စရာတရံကိုပေါ်လွင်အောင်ရေးတဲ့နေရာမှာတောင်းနေလို့ပဲဒီတော့ခမားအနေနဲ့ဘဟုတုတနဲ့အတွေ့အကြုံလေးရခမားဝါသနာပါတဲ့အမှုပညာကိုလေအစမ်းပြခွင့်ရမယ်လို့လာစေအောင်လာပေးစေချင်တယ်ကလကတားရောက်ရင်ခမားအနေနဲ့အေးအေးဆေးဆေးပကြီးစဲမိုင်တဲ့နေရာမျိုးလေးစီစဉ်ပေးပါမယ်ခင်မင်တရိယစွာဖြင့်အမီတာကလကတားမျိုးအိန္ဒိယပြည်နေမောက်မှာကျောင်းနေပတ်ငယ်ချင်းလေးဖြင့်အမှုပညာဝါသနာပါတာချင်းလဲတူခဲ့တဲ့အမီတာထံမှစာရတာနဲ့များစွာဝမ်းမြောက်ဝမ်းသာဖြစ်သွားတယ်။ဒါကြောင့်အမီတာဖိတ်ကြားတဲ့အချိန်ကလကတာကိုသွားရန်ဆုံးဖြတ်ခဲ့ခြင်းဖြစ်ပြီးနေမောင်ရောက်သွားတဲ့အခါမှာအမီတာကဝမ်းမြောက်ဝမ်းသာနဲ့စိတ်ကြိုတယ်။ကိုနေမောင်ရောက်လာပြီးကိုခမရရောက်လာတာကျွန်တော်ဖြင့်သိဝမ်းသာတာပဲ။ကျွန်တော်ကလည်းခမရနဲ့ပြန်တွေ့ရတာဝမ်းသာပါတယ်။တထက်ပကြီးပြပွဲကဘလောက်လိုသေးလဲဗျ။ကြားထဲမှာအချိန်တလားလောက်တော့ရပါသေးတယ်။ဒီပွဲမျိုးကတော့လက်မလွတ်တဲ့အခွင့်အရေးမျိုးပဲဗျ။ကလကတာတွေမကဘူးအိန္ဒိယတနိုင်ငံလုံးမှာရှိကြတဲ့ပကြီးစရာတွေအားလုံးလိုလိုပဲဒီပွဲကဝင်ရရှင်ပြိုင်ကြဖို့အားခိတ်နေကြတာလေအစွမ်းကုန်စူးစမ်းကြည့်တာပေါ့ဗျခမရရဲ့လက်စွမ်းလက်စဘလောက်ရှိတယ်လဲဆိုတာကျောင်းမကြီးကကျွန်တော်သိထားပြီးသားပဲဝင်ပြိုင်လို့စုမရတော့လဲဘာကြီးလဲဗျအတွေ့အကြုံရတာပေါ့ကျွန်တော်လည်းဒီလိုပဲစိတ်ကူးထားပါတယ်တထက်ဘလို့ပုံစံမျိုးရေးမယ်လို့စိတ်ကူးထားတယ်လေဗျကျွန်တော်ကတော့ပုံတူပဲရေးပြီးတော့ပြိုင်ချင်တာပဲလေခမရကလီယိုနာໂດဒါဗင်ချီလို့မိုနာလီစာပကြီးကတက်ချက်ထင်းနေတယ်ကဘာကြောင်လှုပ်ဖို့စိတ်ကူးနေရလားတခြားဟာတွေကမမီရင်ရှိရမယ်အမှုပညာနဲ့ပတ်သက်လာရင်တော့ကျွန်တော်ရဲ့ပကြီးပညာဟာဥရောပပကြီးပညာထက်တော့မနှိမ့်လာပါဘူးမှန်ပါတယ်မှန်ပါတယ်ကျွန်တော်တို့မြန်မာနိုင်ငံမှာလေကဘာအတိမတ်ပြုတ်နိုင်လာအောင်ကြောကြားခဲ့တဲ့ပကြီးဆရာကြီးတွေရှိခဲ့တယ်မဟုတ်ဘူးလားဒီလိုဆိုကနေမောင်ကသူ့တိရဲ့အကြောင်းလေးကိုပြောပြလိုက်တော့တယ်နေမောင်ကဇပွဲပေါ်မှာချထားတဲ့ကော်ဖီကွက်ကိုယူပြီးတော့မောတောင်းလိုက်ပြီးပြန်ချထားလိုက်တယ်ခမရပြောတဲ့အရေးချင်းတွေနဲ့ကိုက်ညီတဲ့ကိုဟန်ပြမယ်တယောက်တော့ရှိတယ်။သူကကလကတားတော့မဟုတ်ဘူး။နေရစရာမြင့်နဲ့မဝေးတဲ့ရွာကြီးတွေမှာနေတာ။သူ့နာမည်ကမာရီယာလို့ခေါ်တယ်။အသက်က20ဝန်းကျင်လောက်ရှိတယ်။ရုပ်ရည်ရောကိုလုံးကိုယ်တွေပါ။ဘာမှပြောစရာမရှိဘူး။နောက်ပြီးတော့ကိုဟန်ပြတဲ့နေရာမှာလေအတော်လေးကိုစိတ်ရှိတယ်။အခုလောက်အရေးချင်းရှိနေတဲ့ကိုဟန်ပြမယ်တယောက်ကိုတခြားပကြေးဆရာတွေကလည်းသိကြမှာပေါ့။အခုလောက်ဆိုရင်ခေါ်သွားလိုက်ရပေါ့။ဒါလို့တော့မဟုတ်ဘူးဗျ။မာရီယာဆိုတဲ့မိန်းကလေးတစ်မျိုးပဲ။သူသဘောမကျရင်ငွေဘလောက်ပေးပြီးခေါ်လို့မရဘူး။သူနဲ့ဆင်ပြေတော့တိတ်တော်တဲ့ငွေကြေးပေးုံနဲ့အလွယ်တကူလိုက်ပြီးတော့ကိုဟန်ပြပေးလို့ရှိရဲ့လေ။စိတ်ဝင်စားစရာပဲဗျ။ကျွန်တော်မာရီယာနဲ့တွေ့ချင်တယ်ခမရလိုက်ဖို့ပေးပါလား။ခမရသွားချင်တယ်ဆိုရင်တော့လိုက်ဖို့ပေးရမှာပေါ့။ဒ
ဒါပေမဲ့သူနဲ့တွေ့တဲ့ခါမှာရအောင်ခေါ်ပွားတော့ခမည်းကိုယ်တိုင်ကြိုးစားလိမ့်မယ်နော်။ညနေပိုင်းအချိန်မှာနှစ်ယောက်သားမော်တော်ကားတစ်စီးနဲ့ကလကတားမြို့တွင်ကိုလိုင်းလံလေပဲကြာလိတော့တယ်။နောက်တနေ့မှာတော့အမီတာနဲ့မော်တော်ကားဖြင့်မောင်းကအနောက်ဘက်ကံကိုကူးခဲ့တယ်။တစ်ဖက်ကံကိုရောက်တဲ့အခါဟော်ရာတတာဟော်ရာပူရာတွေကိုကြော်ဖြတ်ခဲ့ပြီးတော့ဂျီဒီလမ်းမကြီးတိုင်တောင်ဘက်ကိုဦး
ဒီနေ့ကျွန်တော်တို့ရဲ့ပရိသတ်များအားလုံးကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီနေ့ရောက်တဲ့အခါမာရီယာရုနေအိမ်မှာယွာဆောင်ဘက်မှာရှိတဲ့ချန်ဆယ်ဂျီတစ်ချက်မှာနေထိုင်ကြောင်းတရားရယ်။ အဲရီကိုရောက်တဲ့အခါမာရီယာနဲ့မတွေ့ရဘဲနဲ့အတိုင်းပဲဂျီလာဝီဖြစ်တဲ့အဖိုးကြီးနဲ့အဖွားကြီးနှစ်ယောက်ကတူရတယ်။တတော်နှစ်ယောက်စလုံးမှာကလားလူမျိုးတွေပင်ဖြစ်တော်လေအသားရေကအမဲရောက်မဟုတ်ဖေးအညူရောက်အသားရေမျိုးဖြစ်ကြတယ်။အဲ့တဲ့ရီမဟုတ်လား။ဟုတ်ပါတယ်ခင်ဗျာ။ဘေးကလာကြတာလေ။ဘာကိစ္စများရှိလို့ပါလေ။ကျွန်တော်တို့ကကလကတ္တာလာကြတာပါ။ဒါမာရီယာတို့အိမ်ဟုတ်ပါသလား။ဟ
ตัวเชียร์เนี่ยเปียบยานไหนมาล่ะเปียบยานไหนมาเลยแล้วแค่มาแค่นั้นตัวเนี่ยเป็นตั้งใจมาเลยแต่รู้สึกว่ามาริยาเชียร์เนี่ยก็เล่นอยู่ไปหลายเรื่องเลยที่น่ามารอพูดจริงเนี่ยพอจะรู้เนี่ยก็นึกสบายก้าก็มาทักเขาใจนี่มาโน่เนี่ยมาตอนแรกก็อยากตัวจะตัวเลยยี่ดีก็บอกอดีมามาริยาเชียร์นี่แต่เลสรามาตีที่เหตุว่าอาการด้วยนี่จะเสียมาเลยแต่รู้ยังมีเนี่ยเนี่ยมันนิ่มไม่มาชีเลยก็บอกจะคุยด้วยงานนี้อันนี้ต้องมีเดียวทลายเลยฮ
จะมาเอาเจ้าบุลาร์เอเธอรินยาลาเช่มามาเร่ทีนี้ยามาชีเอลูอเมริวาเปียวไลต้าเทมาเย่เข้าไปอะไรจังไรล่ะแกจาราบากูเรียกวันไหนมาเร่จะลบไปก่อนเลยด้วยเนี่ยตากูดึงเงินตัวจ่าลีเดอหมอเบียซาจ่าเต้าจ่าบ่าวเช่จะแทบจะนอนรู้ยาวลาเมาโจเดนตีลุ่มยาทั่วลาลาเข้าไปทับเพี้ยจะนอนรู้บาดด้วยลาจ่าเรศูรายอติลีลาปอนอเต้าตาเราดอตีไปจะนอนว่ามีมาพิยาลาราบ้า นั่นไม่ยากนี่มั่งลูกคอยแต่ว่าจะน้อยไม่สวยอันมีดาลูกคอยไปจะมาหน้าแม่มาเรียบ้าเวอินเดียมาปฏิบัติวัยเด็กคุชิลูว่าตอนนี้ยาเสพติดยาวลากีราบ้าจะน้อยใจซาปฏิเสธที่เอาตัวมาเข้าเบาอากูที่อยู่ลาเรียเวจักะมาเรียกูเห็นพี่แม่พี่เนี่ยงาจังลูจะมาเสียวจะกูจะกล้าลาไปอย่างง่ายในตัวเจสุดจะมาเรียเสียตัวกูเห็นพี่ไปบุจะมาเล็กขึ้นมาเรียแต่กี้เราจะมากะกูเห็นพี่เอลูกคนลงนี่เลยสวยไหมลาคอยน้อยไล่เลี้ยมชีบ้า เศรษฐีอะไรแต่เนี่ยเทมาไล่ไปอยู่เลบิลิชีเดย์พาไปพิพิบาบยาอะคุณลองจะนอนด้วยอากูยี่ปีเท่าเราเจสุดจะมาเลยทวิเมจะคุณลองมีบียาสิมีบ้าเช่แต่ชาวเราไม่เบาอะคุณมาเรียที่อยู่ร้านนี่ละไปรู้เจสันอยู่เรื่อยๆในเดือนสุราตีจันลูเสียไม่ได้มาพิเกมาจะมาเสียเอาจะคุณลองดอกยาไม่จันเลยไม่ได้มาเลยเสียไปจีเรียนี่มาแล้วในอีดาละจะมาหมกเส้นในอีบาดละจะนอนเส้นในเบียบาร์เล อะไรก็เกิดจริงเลยแต่แม่ไม่รู้เนี่ยจีอาแท้อดรีนเอซาร่ามาโปลาร์เลยแค่สามหมู่อายุในเบจิเตเต้ทะลุโซยเนาะเสียไม่ได้มีกงอบพี่บีบามีจะมาที่อยู่ลานี่เดียวอีเวจักะเสียตะเคียนเสียเจนเซนุกุติยูโกคานาดรีมาชีเดนาดีโลคอร์เรสซอนอารีดูดัลลาปาลาอุลูลายับลิจันีราพิบาร์เลยโกเฮนพิอาร์เรอเลวเน่นาดีสวาลิจันมูริกาพลูมิอาตาไซนิลูเล่อนุพิญญาลงเงี้ยมาดมยาและเนปแผ่นดินอาแท้ ใส่สวยอันเนี่ยแผ่นดินอาริยาปูบิโรอนุพิญญาเมียวลิชิบาร์เลยปัจจัยการเดชะกูแค่สามมือมาบาเบเนสวยไทยอายุตั้งแต่ชินิมาโปแค่สามมือเนี่ยใส่อายุเทพีสวยมาอัตตาเวลามาเมื่อพูดลาเสียเข้าไปแต่ชามจีบานี่สังอาญาสุลาคริกากำมาโจเกเรลิโอนาร์โดดาวินชีมูนาลิซาปัจจัยการเย่อพยมยานายอดีเบลอะคูที่เซนเซวิกเวลุมยานายลาอัตตาเวนิเกเรมลาชูดาวจะคูเนตะคูพยองจีได อดีตเป็นมิวสิกทันหรือเอ็กโคเชนที่เจนยาเชนวีอดีตเป็นแมงโกอพีชาลูมิยาติรามาพูดเลยมาริอาพิโรห์แม่มาเรย์ลิโอนาร์โดดาวินชีมอนาลิซาปัจจัยเก่าและเนมสวยเบเน่เสียอยู่ในสวยกีราบาเบแต่เกิดว่าปัจจัยการเรียนอันยุติมิยานาตชาถูกเมาเบาลิโอนาร์โดดาวินชีมิยานาบาเบเสียก้าวัฒนาเชนที่ยังลุ้นสวยเม่ปัจจัยปัญญาอาจารย์อัตโตเลียวนั่นแสดงเจนเจเนตุสุราจะมาตีไปแต่คุณเราไม่เปียสิปัจจัยการเรียนมา อันนี้ทำให้เนี่ยมีอย่างยินดีไปเนี่ยป้าจ้ามาลูกลิโอนาร์โดดาวินชีมยินดีนับไปเนี่ย
เนี่ยเรามาอัตวันนี้เรียนการสามัวปัจจัยสี่เรียนการสามัวเว็บเชื่อใจแม้จะชักกูชิมาเท้าอายุสูงใจไปจีไรไม่สุ่ยแม้เนี่ยเปลี่ยนทลายไปอีกเรื่องตะคุลูว่าไปโมนาลิซาปัจจัยก็ตะคุลงมาอัตวันนี้เนี่ยนั่นเนี่ยชีเดเนี่ยเราเนี่ยเปลี่ยวเปลี่ยวงาอายุตั้มีเนี่ยเปลี่ยวพี่ไปไหมเนี่ยเรามาปนนี้เรียนการสามัวปนยี่การอ๋อปัจจัยสี่ยี่แค่ตัวเรียนการสามัวปนยี่เพียบไปเสียเปลี่ยวละอามาไปแต่ชอบปัญญาเชนวิกา โมนาลิซาปัจจัยก็มัวจะคุมาลิโอนาร์โดดาวินชีนักขโมยมูเซมุยสมัยมุ่ยเด็กจีเรียกมาตุ้มยานาเนี่ยจะที่ไหนตุนิยาวตุยไหนลูกจ้าบุเร่ชัดๆซอสว่าไม่กงเวทไม่ยาวเอาไหมอะคุมาเรียเจนี่เดียวกันเจนเซนุยาเปิลูเจนเซมิโอริเล่นับวิโรกูแฮปยาเรอเลวเนียวเปิลูซัสซามุชิบาตเล่จะมาเล่าในเด็กกูแฮปยาเรอเลวกะอนุพิญญาเลวงานจะคุมาเข้าบาลาเซียเข้าไปกูแฮปยาเรลูดียังวะ จะนี่อะไรมาปองซานี่ทำแบบยังไม่เนี่ยนานๆต้องนายจ้างลูกยิ่งถ้าสอนนี่นั่นบูด้วยขณะกูจ้างใครบูด้วยชอบการเจ้าเสียมีอาทักกูพิวไปเดี๋ยวลูกสุกานี่มั่งงูเชื่อเลี้ยบยาลีรอเลยจะนอนเลยไปชีพยาววัฒนาปาลูลีลาเกล้าอัดเอาจ้าวไปกูนี่มองเนี่ยมารียาลูกพิวยาลีน่าท้องน้องมาไปกูมติยายอันยาเจี๊ยสิทธิบาลาสวัสดียาลูเลยจะลูกอเมริกาพิวเลยเดี๋ยวนี่ไปใช่มาไปมารียาว่าจะไปเรียกข้อสังเวียนเอา ในรัศมีกบามาเปลี่ยนกันเลยในโยเจนซีสายอย่างในพิษเส้นนี้ในรัศมีเอลามาช่างส่งปัจจัยการจะใช้เกิดตัวลาป่าเต็นเดสวานในชีนีปีนอร์เลยในบางปัจจัยส่วนใหญ่จะอาการงูร้องหุกลิมยังแก่เนี่ยมาวิดาเนียมาชีเดตีแต่อาการจะแข็งงูอเมริกาเซซันไปเลยในบางงานปัจจัยส่วนใหญ่อาการงูตีชาจานาสวานเปลี่ยนเส้นเลยมาริยาการ์โรตัวมารูตาเจนโตเรเอมาชีนีปีกูแฮปยังยังอาเชนิโรมาชาวลามาพิบไปเลย มันเอาไปใช่ไหมมาริยาเย้าลาบีอ๋อมาริยาเย้าลาบีล่ะอ่ะจุดยอดลาบะใช่ท่าเรื่องใช่ท่าเนเน่เอาจ้าตัวเรื่องคนละภาษาชาวบาริบยาพระเจ้าเอาจ้าอะไรก้าเนลาระเสมาพิลูลาแต่เกลูก้าเนตัวลาระแค่เคชเจนเอาจูบุลูบินในมาเลยที่ตัวมอบเอาเสียเองก็เลยกระดามาชี้ใจปัจจัยเสียแต่ชัวจะมากระดาเจ้าเย้าหนึ่งแมนตีจานเองชัดเจนเย้าลาบีรอกูแฮมพี่อาบิบุลังงานในจารุบะเดี๋ยวลูกส่วนยิ่ง ตัวรถแหละอุโมงค์ใหญ่จะนอนจะจอดจอดเลี้ยวแกงกาวนาปอนอ่ะเสียลูกก็เลยไม่แข็งดีเลยใช่ไหมตัวรถลากคนเลยจะมาตัวพ่อจะมาเล็กแค่มาสุดอ่ะเส้นพี่จะมาพี่มาบ้างเจ๊จะมาประกาศอ่ะเส้นเต็มพี่เสียไปก็เส้นเต็มพี่สวยเนาะอ่ะลูกสาวลูกยาวบ้าบีมาริยาก็แต่ชาเจ้าอยากรีกูเส้นเวียนสายมาชีอ่ะลูกด้วยตาอายุสูงใจมือชีเรด้วยนิมังเลยสกากูเพียงปัจจัยสาเด่นส่วนใหญ่เป็นเส้นลีโดเลยเสีย จะมาเปลือกเวสามอยู่ในกูแฮปปี้สิจะมาทะเลมาริยาเอ็คคานาโกอันนั้นเนี่ยน่าลาปอลีอังลูกูแฮปปี้เป็นเอสเอ็มพีไปนี่มาวันนี้เนี่ยยังไงกูแฮปปี้ไม่รู้เนี่ยปัจจัยยี่สิบเก้าปุ่นเลยทะลุอเมริกาอะไรด้วยใส่เทม่าอันอ่อนนี่มีเลยอาจารย์จารอมาริยาก็เอาไว้สั่งเลยไปเปลี่ยนอุปกรณ์ทลายเลยตัวมาก็ป้าลวดเลยพยายามปูด้านไว้สองอุตจะใช้เทปไปเปลี่ยนทลายเลยด้วย ตัวมาเอ็คคานาโกจะเอาเสื้อลาบิโกอาจารย์ตามยินเนียนิมามยันอาทูบูตัวลีเดมาริยาการ์โรเปลือมาทูจามุมาชีเบนิมาอันนี้ก็ชาวลาบิโรเย็บยาเร่ทะเลเวซานเอสุนยอยาบิลาเซียชาบาบีเซียจะมาเอล่าพิเศษบุงายันทารามาโฮดาจะมาเอล่าเอสเซมาพอทบีเมทูสุโรอะคุเชียซาบีใส่ดังจากจีนในมาบีทะเลจีนในเนปยองเนปยอลียานิมาเลเลวชาตัวไอเซโกเทนโช มาริยาโกนี่ต้องมีบ่อันนี้ท่านเนี่ยท่านเป็นยังสิครับบีปัจจัยส่วนใหญ่ของซาเจนลีโดเลยแล้วน่าได้ใช่ไหมมาริยาก็นี่ยามาทลาบีสร้างตัวเป็นเทโกกูบอกมาเป็นช่องทางบีนะนี่มันเนี่ยเพียงเพียงเฉยเฉยเหมือนสกับเพียงสุรีปัจจัยส่วนนี้ได้เช่นกันละด้วยปัจจัยแกนด้วยงูมาริยาที่เอากาลุยบีนี่ตัวกูมาเว้นเว้นมาไปจีจะขาดเดียนลูกอาจารย์กูลาบูบีเรียมีดาวราอาแค่เนี่ยกูเว้นเว้นมาไปบี อเมริกาเลยปัจจัยธรรมอาจารย์เจนอะไรตีส่วนนี้เอริเอแข่งงูมาเว้นบีปัจจัยก้าโกยส่วนนี้มูอาจารย์เต็มปีเดียร์ยาดยามาโรทูจามูตะคุกุซาเต็มตุยารีเอรินิยาต้องยันยาวเจนีปัจจัยส่วนนี้อาการนี้ตัวเอรินิยาอาการมาอาการเจนแกนี่เดียร์ด้วยจะพักแค่มาเล่าชาตันวิโกอาจารย์ตาจานิยาเจนเพจีปัจจัยแกนี้ประตูมีอย่างนี้บาลีลูกจีบีก้าวไปมาชีเดแต่นั่นเนี่ยแล้วในเดือนมีเกี่ยว ปัจจัยการเสียไปกูเชื่อพ่อไปอยู่ในงานเช่าเลยดีแต่ก้าวไปว่ายาวดอกชัดเจนแต่ก้าวกูไม่พูดดีไปน่าสนใจเลยดีตัวยายส่วนนี้เลยปัจจัยการเจ้าชีมาทันนี่เลยป้องยึดคู่กูหัวดวงแล้วยังไรดีจอบไปท่าตัวเลยมาริยาเอ๋ปมันแต่แม่ใส่เทม่าอารมณ์ดีนี่แล้ว
อาจารย์จ่ายค่ะปัจจัยการใช้มาทันในเรื่องปุ่นยี่ตระมาจะเพียบีเนี่ยวิวาพยากรณ์ตอนนี้เลยทีนี้มาเราในมองอ่ะแค่นักการกบยังไปหลายปีแล้วไอ้แค่ชี้อาศัยกบยังไรเอรินเนียพูดว่าเราไอ้ยาบอกยังลาตีได้แต่เราในเอ็มพีโอเวมาริยาเยอาจารย์กูตาจุยจอนี่มีลีโร่เลยถ้าเราจุยจอนี่ได้จ้ะอาจารย์เนี่ยจะมาไม่กันในเอ็มพีโอตอนนี้ แน่ๆใจใจไอ้เบี้ยวเจมิโอมาเข้าไปเบี้ยวจะว่าโน้ตว่าเนี่ยชินิซิไอ้แม่ลูลูเนี่ยมาริยาโกเปียนจุยาเลยฮึมาริยาบาล่ะแม่สาวสาวเลยที่นี่เอาเยาว์แค่ตีเดียมาเข้าละเข้าไปปัจจัยก้าวลาจีลาบาปลุกเมียนเลยเบี้ยวเบาจะมาเยี่ยงเนี่ยกูหางูยิ้มสวยท่าราโรเบี้ยวเสียมาชีบีเมย์เนี่ยน้าบอกว่าแค่สามูยิ้มท่าราโรพามามาจุยาเดียวเสียก้าจะมากูหางพี่อาบีปัจจัยละจะป้องยัยท่าเดียวอารมณ์จูนีบีเมย์ ยูจีเน่ตูนี่ตลอดมีมาเราไม่เข้าเปล่าเนาะไม่เข้าเปล่าปัจจัยการเนี่ยตัวเองยิ้มมาบ้างยันน้าบอกว่าแค่ซาจะกูรอปีแต่ต่อมายิ้มว่าฉันทาราบ้างเสียบลูแค่ซาจะมีอยู่ยี่สิบจันนาเลยเปล่าบ้างเสียเอจันนารู้จะเนี่ยแค่ซาหมูมีว่าแต่แม่น้องไม่เข้าเปล่าทำไมไม่มาริยาโรลูกปีไหนไม่รู้ใช่ไหมเปล่าแค่ซาหมูมีเลยจะมาลองบอกว่าเนี่ยเปลี่ยนเลยล้วนส่วนนี้เดี๋ยวนี้หน้ามุยามิวรู้จันนาจะมากูหันไปเลยลูกก็ลูกปีกี่
ကျွန်တော်ပြောတာလုပ်ပေးနိုင်မှာမလားယင်ကျွန်မစိုးစားပြပါမယ်ဘာကြောင့်လဲဆိုတော့ကျွန်မလေးတလုံးထူးထူးဆန်းဆန်းကိစ္စမျိုးတွေကိုစိတ်ဝင်စားမှုရှိပါတယ်ဆရာဘာကြီးကအဆုံးသတ်ခံနေကျွန်မလုပ်ပေးပါမယ် နေမာမာအိပ်ပြောင်ရန်စူးစားတော်လဲမရရတဲ့အတွက်အဝက်စားလေးဟုတ်ကလေးမြကန်းဘက်ကိုထွက်လာခဲ့လေတော့တယ်နောက်တနေ့မနာပိုင်းချိန်ပါပဲအိမ်ရှိမမော်တော်ကားတစ်စင်းရက်တန်ကိုကြားလိုက်တယ်တစ်စင်းတစ်ခါမှမတွေ့ဘူးတည်းတဲ့လူသုံးယောက်ကိုတွေ့လိုက်တယ်ဘာကိစ္စများရှိကြလို့ပါလဲကျွန်တော်ကပကြေးဆရာတွေပါပဲတထက်မိတ်ဆွေကမြမာပြရလာတဲ့ပကြေးဆရာတရားမဟုတ်လားဟုတ်ပါတယ် ကျွန်တော်နာမည်နီမောင်းလို့ခေါ်ပါတယ်ပကြေလောကမှာတော့ဒီနာမည်ကိုသိမတွေ့မိတယ်လို့ပဲမယ်နာမည်ကတော့မကြာခဏကြားဖို့နေတယ်လို့ရှိပါတယ်ကျွန်တော်ကပညာရှင်ဆန်းတော်မဟုတ်ပါဘူးတရားမိတ်ဆွေတယောက်ကဖိတ်တာနဲ့ဝါသနာအရပကြေပြပွဲဝင်မှုရောက်လာတာပါဘာပဲဖြစ်ဖြစ်ပေါ့လေပကြေပညာကိုချစ်ခင်မြန်လို့တဲ့လူချင်းအခုလိုတွေ့ရတာဝမ်းသာပါတယ်ကျုံနာမည်ကဥစ္စာပူကျော်လို့ခေါ်တယ်ဒီကလကတ္တား
ตัวนี้เอาเลวๆอะไรเอ็ดเอาเส้นยาผูกกามาเลยจ้าไปเลวเส้นยาสยามอยู่เลยมาริยาก็ยังยืนหลังกันแล้วใส่ท่ารถเต็มมาหมดปัจจัยสวยงามท่าไปจะว่าจะเป็นยาวตัวมาท่าเปลี่ยนตัวเราอยู่รู้แล้วว่ามาลารู้เราอยู่เลวเลยสิเลยตัวงามไม่สวยเลยยาวว่ามันตีเจ้างูเปล่าไปเลวเฉยมาเลวไปเราอยู่จ้าไปเลวตัวผมยังไม่เอามาตีเราเปล่าจ้าอะคู่เป้มาเลยตัวยาวอันยูมิวจูจ้าจ้าไปทับไปไหม ที่มาชีเรียนยูกันปัจจัยสี่เรื่องมาเส้นปีเจ้าจะใช้คำยานไหนอ๋อไปรู้เส้นปีตัวหาเลยบ้างไม่สวยเดียวสะดวกไปเกลือบ้างอีบ้างไปรู้เว็บพี่ปัจจัยธรรมะเช่นเช่นคำยานจะดอกคงอยู่บ้างเลยเจ้าตัวคู่ล่ะตัวนี้ด้วยเปล่าถ้าเปล่าเจ้าสาเจนตีลูกบ้างตัวสีตาตัวที่มามันนี่บ้างอ๋อแล้วเจนี่มายาวล่ะบ้างตัวนี้ได้ยามาเลยไม่ชิวจะใช้ตัวเป็นมานี่อะไรบ้างตัวยังเล็กสั่นเลยบ้างแต่เส้นเราเปียบๆไปบ้างอ่านาบุรุษก็ไม่บีบ
เอ้ยหนูเปล่าเลยยาอุ้งสบู่จะรู้เพลียยาสว่าสิบยันละเจ็ดเช็ดตัวให้เนี่ยเปลี่ยนตัวจากลีโร่เลยแต่จากนี้ค่ะตระก้าเข้าแต่ใจด้วยท่าตัวไปรอตระก้าพลายเด็กขามามาริยาโกตุยารีป้าจี้อะไรเสียแต่ป้ามาไม่เบาอุ้งสบู่จะรู้เส้นทางลูกจี้อะไรตระก้าเปลี่ยนตัวจากว่าบีตระก้าเราไม่ติดเลยเข้าละตีบารีตระก้าท่าตัวไปรอตระก้าวิ่งยาวตัวมาจะมาเว้นละรับว่าตระก้าไม่เอาตัวไปจูจานี่จารี จะมาเราตัวนี้มาด้วยจะมาอู้มาด้วยอย่างไรสั่งนี่มาไปเลยป้าจะมาด้วยจริงอะไรตัวว่าปัจจัยสี่ลูกสวยไหมอนุพยานธรรมเสร็จดีมาเข้าใจอู้อนุพยานการเนเน่เน่หุ่นยามยาวจูซ่าจะนี่จ้าเลยน้าพี่รอตัวก็จะมาเอาเราต้องชาบูนี่มิวมิวเน่จูซ่านี่จ้าเลยตัวมาเอาไว้เล็กแค่งูเว้นตัวพี่น้าอาจารย์จ้าเลยค่ะเอาไว้เล็กพี่รอเปลี่ยนทรายเลยปัจจัยการนี้ก็ยาวเลยค่ะแต่ชาจีพี่รอไม่ดีพี่รอมาลาเซีย
ตีเนี่ยสวยเนาะใส่แดงจ้าแล้วเศร้าตลอดยาบาบีอาเชียงพี่ฮาร์ติดใจในลมยามีอะไรมาหอบเบาเสียเองแต่แกรู้ปัจจัยการพี่เราไม่สวยยันหน้ามือยาขันซ่าจะพบจะมาลูกพี่เรามาปนอนี่มาง่ะยาสวัสดิ์ที่เล่นตัวลีเดอริจะกามายากาเอเมทียาพี่เกเรจะกาทารุเมียเป็นลูกตีนี่อะไรตีรับบ่เสียเนี่ยจะมาเนี่ยยาเอเมจูรุมาเคจาราเบเอเมเมเดสุระวิญญาณจะดูเกจาราเบลีมาพูละ วิญญาณสุราลุยเอ็ดเวนสิเพสโรจะยังเบี้ยวเจเนสกาวจะยังกัดตีนีราปัญญาสันเดลิสยาเอมาริอาเมียโรลีโกเทนท่าจะทำมาปูบิโอเลวเวสันเจเรเมกลิเดียเบเมเนตุยปีมาเบสันเจเรจางเนียวติกวิญญาโรเดทารีอาตะเกโรอสันเดเจเรมาเฮาเบาจะมาเอเซียตะเคนวิโซเอคานาโกโกตันยามาทากเกบีวิญญาณนุยาด้วยเจเนตุยตัวด้วยจาราเบี้ยวเจเนสกาวิเลเบี้ยวเกจาริจะมารัวเอเมเทมาเบจุยบิโอเบี้ยวเจนาเบี้ยวนายจาราสุโร แต่ดอกมาทุ่งซาลาตีบ่าวเสียมาปูบ้านเสียเสียเอ็บจีกาอภิเตอร์ดอกไม่สวยเสียอโลชีเดคันซาจามิวจะมาลูบีบ้าเมย์ฮึพลูลูบีมาเลยอะไรอ่ะรอเชิงจะมาเอ็บลูลูบลิมเลสุราเสียตีมาปอจะลูบย้อนลีอานิมังเลยบ้ามาสับปีรังอเมดาราเบทีน่ามาริยากาตัวโลชีเดปงซาได้ปงซาปีบีนิมังอ่ะปจีกาโกและซาตานายาด้วยโจซาฮิสเวนลีโรเร ปัจจัยการและสถานที่ที่ยานี้ต่างจะนอร์เรชัยมาอเมริกาอย่างไรคนในเมืองยินดีปัจจัยการเช่นนี้เป็นเรื่องยากที่ยานี้ส่วนปีรอมาบ้ามาริยาเนย์อเซนพิเอลาปีบาร์เออะคุติรอบาแค่เข้ามาไม่ใช่เดียวขมยากการก้าวหน้าบอบยามาริยาก้าคุโลเซชิเลชินเอกูฮันปีบาร์อะโดลิโอชาเลบยาจะนอนในรถอเซนพิบาร์เอโฮจันยาร์รถที่ยาปัจจัยสยามลาจาร์ดีเลยปัตุเรียนยาเลบยาปากิสานชิโลเลเล อุ้งสบู่จะรู้รอบย้อนหลังไปมาริยาเนี่ยด้วยบุษบุญลาจาระทำให้แม่ตัวเนี่ยรอดดื่มตัวเจ้าอ๋อตีบีตีบีที่รู้เรื่องจังก็รอกำลังตีเลยที่รู้ว่าปัจจัยธรรมะเสียจะมาเข้าเบาปัจจัยอนุพยานลงงานเนี่ยสีว่าชาเนี่ยรู้เดียวเพลุสุวารอแต่ละกระจามาตัวเองก็วางปัจจัยพยานเฉยเฉยอาจารย์เลี้ยวชาตานี่วิสุวารอจะใช่คำย้ายได้ปัจจัยเก่าเยอะเว้นใจตัวทีละมัจจีเบาใจแม่สวยเลยมาพยานเต็มหมดพยานที่รู้ว่าเสียชาเลยรู้เงาไม่เข้าผู้ ตู้เล่างานถ้าตามไม่สวยบ้ามาเหาตู้จะงวยยาไม่สวยบ้ามาโซเล่าเรื่องชีวิตลูกสาวอยู่เบ้คือมาริยาเขาเนื้อแกนิบเฉดตัวการแล้วน่าลำคาหมูแต่ช้าหลายเขาเนื้อโลกและแข็งเปียวเราเป็นนิราศรอแต่เปียวเจน่าแม่ผมไม่ชิวเลยถ้ากะมาริยาเนี่ยถ้าใส่เนื้อเราเพ่อไม่ได้ไอเราต้องมาโซยยาเบาถ้าพี่แม่เลยถ้าที่สุดเราปูเรมชิวมาเหาละเขาเนื้อยินดีปฏิกับยาเว้ไม่ยอมมาเจ้ใส่ชาลมยาวยาคือเราตัดไปยาเจสุดจะมาเอง จะเลือกย้อนสูบีอเมริกาเปลี่ยนตัวลีโดเร่นี่มาเลยเอาไปยัดด้วยมาอภิเษกเต็มทวีตเวเน่ปัจจัยการเปลี่ยนรู้กายุสัยเปลี่ยนยิ่งสวยงามน่าสงบีซีเรสเซงอยากเขียบีเคปัจจัยการยิ่งสวยงามรอบีบาบีมันเป็นเดียร์ยันหน้าบ่มากลัวจะเนคแข็งซาจะดูเทปีบีสวยเนาะอารมณ์และสัตว์ตาบาบีไม่รู้ไปไหนมาเมล่าจะมาเลือกบีบาเม่จะเลือกสวยเนาะมันเป็นเดียร์มันน่าสงสารอย่างลากีบ้ากูเซนเต็มเปลี่ยนเปลี่ยนสร้างลีบาเม่ จะลบย้อนสูบีมาริยาจะเลือกอาการวิริโกเชนไปแล้วยาชูบีรับยันตัวเรตัวมาเปลี่ยนกันนี่มาชีวินี่เรียบเนี่ยเล่าหนึ่งในใจตัวเรียนี่มองน้ำมาน้ำเลยในอ่างพี่ตัวเรเอริอจิฮะอดีตแฟนพ่อยังแค่เคยอจิมิโอพี่ไปนอกจากนี้มาปัจจัยการและสถานที่เรามาพี่เจด้วยเอรินี่ยากะก้าวสู่เรามาเอ็มพี่โอเคไปมันน่าโมเลน่าเนี่ยปัจจัยการจึงเอาไว้เปลี่ยนเสียชีวิตเราเซนเต็มเพียงอ่ะมาริยาลากูสร้างนี่เด ตัวต่อมาริยาก็รอมันเป็นเอเชียงกงตัวที่ยำลาบีนี่เลยเป็นมาเลมาริยาก็ป้อมลาบีอุ้งสบู่จะพิจารณาตลอดมิวมาริยาก็อารมณ์ตะคุกุกุอภิเตอร์อามาลูเพนิแต่รีบจะได้ดูสุราอันเป็นเช่นนี้ตลอดเลยดูมิเดใส่เทมาเลสโนจะนับเช่นมิเดปัจจัยการใช้มาปัจจัยยิ่งส่วนใหญ่เป็นสิริอสงเลนชาทาบิโรมาโกหันพิจารณาไปเมื่อตัวยำลาอีกตัวอักขระดูมิเดอันยิ่งมิวจุดจอยเนี่ยเอเชียงอัตพีพีกงตัวเร่ปัทมาโรอเมริกาโกฟงสักโค มาริยาชี้เด่นในยากุไลตัวเห็นสิกุไลตีเดนาวดอมาเอริเอเจนซิกุและชอนไลดาวแปลว่าจะมาอามาเยดุยแต่ไลเชียวดอมาตะการเข้าแต่โบราณเลยจะในกองเซเทมาเมเดเมจานีเดด้วยเซเปียนลูเบียพี่นีเดจิเซเปียนและพี่นีเดจิมาตะการเข้าแต่จานีด้วยยาสวาเซเนตัวเลยถ้าเจ้าเนียมาลิลันสวาทาตาบีเอนาตะการกบพูนบีไลเดตะการพาวามาเยเนตุกุมเยเนคาเนสิกุมิโยจินาลังพี่ตัวเล ตัวมีอะไรนี่เดมาริยาตาพี่ไปเลยมาริยาเวสซาร์เรอเวสซาร์เรจ้าปูบิโรเอลยาเรโกฮันพี่เซนเวสเน่ป้าลวารีเอเวสซาร์เรพี่เจพี่
ตะโกนออกมาเลยชีริกะเสร็จๆส่งนี่ดาถ้าเจ้าป้าล่ะเรอเวซาริกะอตาเนกันนี่บีเลวแท้อลาริมาเลยอเทนตาปอนี่ดิบะลุผิดล่ะล่ะเลยจม้าน้าตอเปียวๆมาเลยอะคูรออินเนกูเวียนเมียเซียวเปียนตาตะกาเอาไปทั้งไล่ปาเสียเมม่าอเวเลเสียมาป่าวล่ะจม้าบ่ฮู้ดีมาชื่อเรอเวซาตะคูกูเลท่าบ่าล่ะมาริยากะอาเนสว่าเปียวๆไปรอก้าวขาปยาเลยทีน่ะ ก้าวขาปยาไลเซ่จะเป็นมาตรวจแกนี่เดียร์ยี่สิบปีก้าจำเนียบเอาเปลี่ยวจากตัวลีดีไปรู้เช่นอะไรเลยเปลี่ยวเอาจะมาไม่ได้ขนาดเสียสิวทลายเนี่ยจะมาสิลายมอดก้าเนี่ยเที่ยวทุจริตตัวกี่เลยก้าวมาปาร์คีเต้ตัวดอมยาเราตีตัวจ่ายจะมาเราแกงก้าวทำมาลูอัตบีอันนี้ก้าลุ่มยาวขี้ยาทำไมไม่เนี่ยเที่ยวมาอัจฉริยะจังนี่กี่ปีอัตโต้วุ้ยยาวตัวลูอัคูจึงยาวตัวมาเสียสิวยาวลานายนาบ้าจะมาเอาคนเราไปบ้าชาบาร์มาริยาเย ต้องมันจะมือเบาเมื่อคุณรู้อัตบีอันนี้การลุ่มยาวลาเราไปวันต่อลาบาบีจะมาเราจะรู้เพียงแค่เราจีนนั่นเองพระเจ้าเลยแต่จะเดียร์ในจุดกี่อะไรจะมาเมียเสียชีมาเลยมาชุมลาเนตีตัวใจลูกเดียวจุดกี่อะไรตัวเดียวยาตีกันนี่ใช่ไหมลูกบอกว่ากูเป็นลาดาวเข้ามาจุดด่างจ้าตัวเล็กสุราวาจุดอะไรตัวเดียวคุณรู้ตีตัวไอ้ข้าลูกบอกว่ากูเข้ามาจุดด่างไอ้พี่เดียวเพียงเลยด่างจ้ามาตีจ้าไปส่งช่องตัวไอ้ลูกบอก เดี๋ยวพูดรอเสียลูกจะเนี่ยแค่สามหมื่นอยู่จะมาเนี่ยเนี่ยตีตีชาจาลูกพี่น้องไหนมาไม่รู้บาเบ้พี่เจนนี่มีบารีนี่มาว่าน้ำเลยนะเอาเช่นนี้เนาะสาวเนาะมันเอาไปอายุมาจะมีอะไรมาเป็นปัจจัยยี่สิบเจ็ดงูอภิธานัยเกลี่ยดอรีอารมณ์พี่เจ้าจะมาแต่ยาลองยี่สิบเอาไว้ด้วยเนี่ยจะยกตะเกียงยิ่งจะสวาดไทยไปนี่เดี๋ยวมาเรียมาอัตวันลาตะเกียบเช่นลากาเปลี่ยนเลยลูกชาลาลีดอรี ตัวมาหานี่มานี่ก็ชาวนาบีชีสเวทาร์เป็นจิกาของเงี้ยจริงดีเป็นจิกาเราไปตัวมาบีมาริยาเสียใจมาเนตามุชีเอล่าชีบาร์เอเซียชีทาร์เลยอยากจะเก็บกูอัตวันลาบาร์เอที่เป็นจิกาอพยาเวจะไม่สวยมั่วจะเอาเมียมุยาเมลุจะมาทำอะไรอะคุณรู้เป็นจิกาปีเดียที่กูยี่ปีละไม่เอาใจสุนัยจะมาเลยมาริยามาริยาก็อาจารย์เจ้าเนี่ยตันนี่ปีรอมาล้วนเสียกันเลยสักการะคงอพยาเลยดี ปัจจัยการปิดตัวไปสุดแล้วเสียในจมารุน่าจะมาด้วยนายจาราบ่เนาะก็ไม่เอาเมียในตรียานี่มาวะมาริยานี่เมาเนี่ยตัวมาอุโมยาโกจิเอาเนี่ยนี่ที่ลูกอัจฉริยะสุดเลยสุรามาตีนายสิกามุสวยสามุอาเกาหลีนิ่มยาวอัจฉริยะเจ้าเทนเจ้าไทยสิกุพิชอนไลเดย์จะขนาดเจ้ามาบีมาริยานี่ก็ยาวตัวบีอายุนี่เรียมุยานี่ยันนี่ตัวตัวมาเยกุลีกุสวยอยู่กะเจนเจนพัชไลเดย์ มาริยาก็เลยลงว่ายงเพจจะมาพิวเวนี่อะไรแต่บาลาบีนี่มั่งเหยียดเจ้ากูเป็นตายแพทย์ทารีเดย์สองสี่ยามเอ็นเดรีเทนเตียามเอ็ดสัตย์ยาวไปชาทารีนี่ตานี่ไม่ดูเยสติกูจนลงตัวนี่อ่ะเชี่ยนี่ไม่ดูงูยาวสีตัวลีโรเดย์อ่ะเชี่ยฮะอายาอารมณ์งูอุปยขาพิวนายเนี่ยยามเป็นพิบยานี่มั่งเนี่ยมีเดียจังยากูมาดูดอสเซนซามลีโรเดย์เชิงเวเนมายามนี่เดมาริยากูเลยกูจูบีพะกานี่น่าบอกกูอันนั้นมูยาชาลีเดย์ เอริอันนี้ฮะแต่ไม่ไหนเสียกำลังเอาลูกสวยแม่สิเดชูเมนเนอันนั้นเช็ดลูกตัวนี้เอาด้วยนกแสนนางเล็บเช็คเคลียร์ดอเร่แน่ๆใช่ใช่เอโมจานี่ยามาสุญญาเนตกาเข้าแต่งจารามาเปียโนลาเร่และมาในกูจีไลโดมันนั่นเซนายจอนีบีญาติญาลงเอเยียเช็คเคลียร์ด้วยเขาในมามือเวนเอาจีเลชูนีบีแต่ก้าวบ้ามาเย็นเย็ดตัวอเมริกาญาหน้ามาเกาหลีบีปาเช็ดตาเลยอเมริกาพี่ว่ามาเราเซมเกาหลีเอเวกูนี่มา มาริยาที่เอาดอกตีส่งตัวมาบีฮะไปรู้งานตีอะไรไปรู้เพื่อไปรอตีอะไรมันนี่ยามันน่ะไปมาเวตู้อาจจะไปรู้เบนี่เนี่ยมอดก้าไปเปล่าเดี๋ยวรู้เปล่าเนี่ยเนี่ยเที่ยวทุจริตอะไรด่าเปลี่ยนปอมลาโรบ่าวไตรบาร์โรตะก้าเพื่อมีคนสนามเนี่ยรู้อัตบีอาโรตัวเร่ตู้ที่เอาเท้าก้าวออกไปตัวเร่แกไม่ถึงมาชิโร่บ่เปล่าไปเชิญแล้วก็พิจารณาเลยมันน่ะไปขมยาสีลานี่จ้าใช่มาเวพิจารณาเวมันนี่อาตู้ย่อมลางมาละลาเร่ฮะ เป็นเช่นนั้นล่ะล่ะเลยเนี่ยอาตมามาเยาว์ล่ะตัวเยาว์ล่ะก็ลงยืนสูสีนี่อาตุยายเลยตีจ้าลูลาบีตีจ้าวารีตัวมาตัวเสบาบีมันนี่อาปัจจัยการละสาตะพูดว่าตัวเยาว์ลาบีกูเห็นพี่อาปีตัวเกลี่ยเลยมาเช่นไหนมูมาริยาเยาว์ล่ะสุราเป็นนี่เนี่ยมาเช่นไหนมูตัวตีตัวอาตีจ้าตัวบีบีนี่เดียบาดวารีมดอกกาบาอาสานาเปียวตัวมารอตัวมาบาดวารีตุขมีาปลุกมาอาตัชนายเสียชีโรมาเลยบี ขมย่าตรวจสอบเส้นเมฆเมาโกนิเมาแต่แท้ยินดีเป็นจิกายอและสาตตัวพิลาบยาตัวพาบีมาริยาเตยส่งในเกศเอาไปเลี้ยงตัวเตยพิโรมาเตงอาเจ้ามาดูดซาพิจามาเอาไปเนี่ยจะไม่ลุกจากลาสุราเตยเสยส่งจะมีเนี่ยในใจ
ตะเกลือเปล่าเลยด้วยขมยาสีลาเมย์เลยอแม่ได้หนาเปียวเปียงไรปอบยาจะเช่มาริยาตีเยสุราตะเกลือเวลาอเมดาอแม่มาเวกุนิมาเย่เช็ดดาร์โรมันนี่ยามันเนี่ยใช่ไหมเมย์แต่พี่แม่จันวาตะเกลือไม่ได้ไปมาตียาราสุโรตีเตจันขมยาสีลาเกล้าตะเกลือไม่ได้ไปเท่าเด็ดแทนใจมาละตัวจังปลาลาโยโปตัวเตยตัวพี่สุราจันวาโรมีองค์ใจไหนละอ่ะพี่นิบิพยาอแม่มาเวียพระเจ้าจันวามาเท่าเด็ดจะการีเปียวนิยามาเลย ตัวเตยตัวนั้นจะนอนเลยจะเกี่ยวเสียมกามูจะแท้ยารุงาตัวยาวลายสุราอแม่แม่ลากุนิมาอแม่มาเวตัวเด็กยาวลาลูตาจะนอนปัจจิกาอภิเษกยิ้มสวยในกระเป๋าขมยาเปียวลูตายังว่าเลยจะนอนรอบลูมามีอยู่ในอ่างเช่นนี้วิบยาจะนอนนี่นี่วุ่นยันลูกาเนี่ยปัตตาบิโรเตยบิโรมาตีลาตีบ่าวแต่พี่แม่ย่ายาวลาลาโรมาริยาเยวุ่นยันแม่พี่มาตีจาวารีตัวเสียส่วนนั้นมุดเข้าจ้าขมยาสิวยาวลาบิโร ปัจจัยการอภิษฎนาอโกนิปิโตราพิมาบาตัวประตูตั้งไล่ด่าเลยอเมดาอโคลาโลเซมาร์โรเปเลตุยาอเมพูเอบิโรสงสารในจาราสุโรที่ดิฉันจะมาตีอาดิวจะนอนเทียนพิวามะโซยอุสบูจอร์เลชเชพเมลูเทนาเบตโรนิอาเปลุยานุยาซาชิลูเฮียซาซาตั้งไล่จาราเลอุสบูจอร์สุเรลุยเจงูจะนอนกางเงาตีเลยที่รู้ว่าอาดาเซอาดาโอจิเอลูเดียเพียตัวตุ๊ดท่าตายเลยมานาลูดาบูอโคลาโลเดปัจจัยพิวเวมาอามี ปัจจัยนอกาตัวย่อแต่ชาจูมีจุดอีกตัวปะแต่ได้ด่าตะคุดีย่านายไม่สุราตะรุตีเลยแต่เจ้ามาริยาโกอตองชาบูนิมิโอจงเนจูซาชาวิเมมาริยาการละมาแข่งกิวแต่พี่แม่มาริยากะแต่ชาหลายขมยาวจาระเสียบานละปานในเลบินิอาติโรจีน่ามาโมฮุดาระตีจาระไปเลยจาระบ่ะอนุบิญญาอเลวสุราแต่ยังแกเชียสนาเวมฮอบฟูลาอุสบูจอลูลัวจาริโอจุนิมาโมฟูเป็นนี่เนมิโซขมยาอามิโอตัวมาโรลูลาจามาโมฟูเลย อะไรจ้าแต่ชาเขาหน้าชาพี่เพียงลูมาริยาก็เล่าจันตตาลาลูดามาเศรษฐีหาเทมิดีอเมริกาตัวเหตุเทนิจะกูพยอนนี่สิอพยันบ้ามาแต่เนสายาวตัวเยอออดันใจด้วยแรงขอบีแต่เนสาสาวเวยูกาพัชิลายามาริยาแต่เรนปาลาเร่แกโซชาตัวกูหันพี่เมย์แต่เนสุเรกังเซนปาลาลาอาเจตวันยิ่งตาพบยาทั้งลีดีจะนอนเล่นเสียงมาเก้ามาอพยาขมยาโรจะไปลงตู้เนื้อดูดูอารมณ์โลกเฮียสุโรปูบีโรคันซ่ามาโป ตัวกูเห็นพี่เป้ก็เลยไปจีการสิ่งนี้ตั้งยาวจันโอตัวเปลือมีอะไรบ้างปัจจัยการมาตัวยังวุ่นยันในปุ๊กกับพี่ว่าจะนี่แค่ไหนนับพี่ว่าจันโอเลยตัวเราแต่แม่เนี่ยสิ่งนี้จีพี่ว่าสวยงามเอาไปเนี่ยอดีตอายุสิ่งนี้แพงพี่ว่าสวยแค่ไหนสุดจะบอกยังทาร์ดลูเทนจันนี่แค่มาอันแม่เมย์จันโอมาริยาเต้ตอนนี้มีสมบัติการเองตัวจีจันนี่พี่ตัวนี้จันโอมาโมโตกาปาลาลาเบย์จันโอไล่ปุ๊บพี่ว่าเมย์จะรู้เปล่ากันในยาวตาโมโตกาเนี่ยมาทร
ตัวจ่ายตัวรีอธิมายกิจิตัวว่าตัวยาเร่ยกิจิยาตัวรู้ก็มีน้องอภิญทนาปีรอสกับพี่เร่เนื้อสุราโรงอามารียาสิโอลาจ่ายเอเตอร์มาเข้าลาเข้าไปยกิจิมารียาเอเตอร์งูจ้าเก็บไปบีมาลาจ้าเก็บไปบาบีตัวจ่ายสิมาเก้ามาอูตัวนี้เนี่ยปีเสียไม่เอาจุดนี้จังเกลิดละมาจะมาอูตัวเราไปยามเอตาวันนี้อารมณ์เราไปตัวเก็บไปเตจันเดียสุรา สั่งใจเรียร์เราไม่เข้าเบาปัตตุมาสูรักแค่ปียามีอยากจะคุยเวลีแต่เกี่ยวมาเรียยังวิญญาณจะเนียมาชินีบาดีเดจันนารู้ตัวเนี่ยด้วยกุญยานายมาเมล่าตัวรักแค่เมื่อสุนทรด้วยกุญยานายมาเร่จันนารู้ที่เนียเวลากี่ยามาล่ะที่มาตัวชิมนีบาวปัตตุมาเลนีจะมาไม่เข้าเบาแต่เกี่ยวตัวเนี่ยด้วยกุญเป็นเจเนสุนทรตัววิญญาณในเดชสัตว์เป็นบาลีเมแต่ยังสิทธิ์กับพระกุฎาอาศัยแต่พันธะบีบา ก็มาบีจะน้องเจ้าจ้ามาบีทีน่ามารียาเห็นบีบ้านน่ะป้ากูป้าลาเร่งวิจิตรไปทักแกบีเนาะในยามตาเปลี่ยงใจเลยรอเร่มารียาเตะส่งตัวที่มาจะไปแค่เหม่จามยังแกบีเอริดไปด้วยอเมริกาโมโดกากูอยู่นิมาวตียาวเทมิวส์มาเอ็นจิชิอาตัวแกเองปัจจัยกับพี่เวจิเนียไปมีอาตาลูโรเร่ใช่ไหมนิมาวชิเจเนียกูอุสบุจารุจิตรโมโดกาเนียลาจามยังเอง อุสบุจารุยังไงใช่ไหมเอเอซีซีมุยานีมารียาเอเดินจ้าระจดูเลยเสียงมันก็มาอูมาซาเร่เมเตเน่ปัตโลตัวขมยานีตียังขมยาเจนสิไลตามาเฮาลาทัชทัตตุเตตัวโรยิ่งละซาปจิกายอปีตัวเอลาปีตัววาบีจีกวนเป็นเมสุยโนจิจมารีอยากแก้เจโนมาจีนปูบิโรอเซนปีบาลีเมเจ้าคุลาจะทักกิซามเฮาเบาโกนิมาวเนอเปียวตะกุลเลชโนบาเจ้าบ่าวอุสบุจอ กูนิมาวยิ่งทารีมารียาเอปองดูปจิกาเวจันลูฮึไม่ยอมมาอู
ก็นี่มันต้องได้หวยเจียวไปบุอสินเดชิบาร์เลยเจ้าตัวอเมริกาติงท่าจะรู้เวลาบ้าเปล่าเป้เป้ไม่ยามูแต่แกรู้ยากแค่เจนเลยยังต่อเตะเพจมาบ้าชาวมามาเข้าเป้าขมย่าจะรู้เปล่าเนี่ยขมย่าใช่ไหมยามนี่เลยอุ้ยจะบุจ้าสวยลูกอ่ะก็เลยกระจามาเปล่ารู้สามยูเนสระตีเอล่ะอะไรงาเสียงเหมือนเจ้าขมย่าเจ้ารู้จังก็งามตีตีลูกจะรู้เช็คยังไงไม่จะรู้สักคำยูเปล่าเนี่ยวันน่ะบ้า แม่โน่ป่าเลยเปียบเปียบงาเกี่ยวไม่ใส่ผู้ใส่แล้วเหมือนสาวยิ้มยันยันตัวใจหน่อกางส่งเพื่อแม่ลูกเธอเนี่ยเธอเปียบยังไล่ต่อรู้ไหมเหรอเปล่าเนี่ยลูกเนี่ยก้าชูชูชาชาในชีกูจุลายเห็นเป็นใจยาอุ้ยสบู่จะว่าหันจ้าทลายเจ้าลูกรีดจะจังมาไหมจะแกลูกขมยาตัวเราจะมีเปียงตัวหน่อเจ้าสิวจะเล่าฟงสไลป่ะเธอเปียบตัวเรามาหนีมามาเปียนเซนเซียชีฮาริโกเปียนเซนลีโดเร อาจารย์จ้าเนี่ยมาปจิกาท่าท่าเรื่องแค่ไหนมาอาจารย์จ้าเนี่ยเจนเชติเนี่ยมองงานเนี่ยมาท่าเอ็งยี่เอเทมาตั้งแต่กูสั่งจีไรเดปจิสวยเนี่ยแค่ไหนมามีเรื่องทอนทายด้วยอะไรอย่างเงี้ยนี่เดปชะมารอปจิกาคุยยันลาดูโลกทั้งไรด้าขณะจารามาบ่ฮอมันตียาเร่อูกาว่ามาทอนทายเอเวสต้าเอาเพชรทั้งไรเดมาริยาตาเพียบไปเดมาริยาเปียลาลาเลย มองตรียาลงโลวันนี้บัวนี่ลากี่ยาบ่มาเย่อะคือเป็นมานี่นี่ตะเลยจะมาเปลี่ยวมามาตัวบ่าวมองนุยเอาแค่เรียกมิวบีอันเอ็นจีมาไปเดียวเท่านี้นี่ลาบ่กูเอริเอ็นจีจะเข้ายาแค่ตีเลยจะมาตีบ่าวเอ๋ทวิเม่ทัดด้วยกูมาตาลุมาทัดด้วยลาบ่ากูรอมาริยาเอาเตยไปรอตรียาลาบ่มาริยาเปย์บัวมิวเวย์ยังอยากเช่นนี้มาไปเลยที่สกัดจ้าราวันท้าบ่าวเอ็มมาเย่ทวิเม่มองเนี่ยจะมาเนี่ยเพราะว่าช้าในบีมาเข้าละโอ้เพราะว่าช้าในบีเม่
ตัวเองจะมาเปลี่ยนวาระเปล่าๆจะมาเลยมาริยาไล่ลากันไปจะมาก็วันนี้บัวยังไม่รอเสียใจไม่จ่ายเลยลุงยานายมูโอ้ไอ้ลูกสาวเลยมาริยาเชื่อเยี่ยมมาเป็นคนนี้รอไหมเธอเลือกเบี้ยกะมาริยาเหยียกุลีกุลตัวเองพัฒนาเลยอะมาริยากาเลียเปลี่ยนพัฒนาเลยเด้มาริยาฮะวันนี้บัวลาเรตัสวาเลยตัวเองที่ดูอยู่ลูกเดียวได้มาเวลามาริยาเตรียมสุราตะเกียวเขาเยล่ะ เสียเท่ามาด้วยมีดีมองอ่ะจะมาตีตัวอะไรสุราคุติมียองเดียวมั้งล่ะอะคุณนี่ฮุกลิมยาเทียมอดรอก้าวชาลูด้วยเมย์สุยจะมาเอาเราด้วยยามาปอแต่แกรอจะมาคุลูตียาตัวยูตาวตียามาฮอบูอุซบูจะว่ากาตมาเนปาจะมาเอามาตีเดียวตะเคจาระจะมาเอามาจอกาเนาคันเนมาจะกาไปทับไปรอเนี่ยเท่าจะไม่ทุ่งชายดาวไปเลยแต่เจ้ามาจอกาเมาเนตัวคงเส้นตัวในนาปอที่เจนซีวีอาลงอ่ะ อุ้ยสบู่จอยอาจารย์จีวิจิเวที่ได้ทำไมเนาะอามุมาบัวลูกกูจูซาปีบามีจะมาเลยตู้ปอมามาเจนนายตีบ่าวอะคุณเราวุ่นเหยียบวานในลักษณะเชื่อเลยว่าไหมจะมาตีตัวตู้เลยตีโซนเนตียามีเธอเลือกย้อนสู่การนิมังงอโนซาบีอามาวยเทกุบยันเลยทักขวาตัวลีโรเร่มาริยาพยายามพิจารณาไปมาเลยแต่เราในอีพยานายเมื่อดีก้าวหนีเกียร์อายุตะแคนิโรมาไม่กันในอีพยานลีเร่ ยากาโรเอพยานิเซนจะส่งตัวเยาว์ฮะอาการดึงเอาเรื่องว่าสวาเวลาพิเอนเอาตัวเยสเวทาร์มาริยาเยปจิการิโกชาวพีตัวแห่งชีเร่ดีเชนิโกจูเดนตัวสามีเยตัวปจิการโกยาวไปกรีกาลงจงเซชาร์เนียมาตัวทากิเร่ตัวทากิเร่เนียวตัวจีเอคามาริยาเยปจิการโกอาเชนิมาเปียตัวยาลีโรเร่ปจิปยาเวโกกะละกะตามิวเยอติการจาริเวเนส นิมังเยปจิกาโกจะต้องมีอาการใจจาระนิมังอาร์โรปจิกาเยเอาตันยามา not for sale ยาวใหญ่มาเข้าบ้านสุริสานเองเด็กคู่กับท่าตัวเลยไม่ยากมากเอาไว้อยู่ยังกันแล้วจากลีโรเลยอเมริกาโรนิมังตัวยาวสว่างคงอยู่วันยาวนี่เลยยาไรมาอาศัยในทุเรศวาชินีเดจานีนิมังยิสเวทาร์มาริยาเยปจิกามาเดียวส่งตัวลีเดอะคู่ขยายลุทิงาอบูดะเบียนไลน์ส่งสัญจรมาตัวเลยอาศัยนารามาดูยาบี เอริเอเจ้าเนี่ยเป็นแบบอุซบูจะรู้เพื่อมาเลยเขาแค่นี้จ้าบีอุซบูจอดียาวอพยพเว้นเวลาเกิดมีอาที่เพื่อจะมาแค่นี้ตะเกตุชินีดาตัวเจนซีตมีอาจะคุมาอาเซมบีบีแต่ชาตุริกานาทพยาตากาอาเจนซีอุนิตะเกตุพยานีเดอคุเลตุนีเนี่ยย่าเอ็นีเนี่ยยูเมลุเจนซีเซกุทากเดอปจิกาโกแต่ชาตุจะอุดียาวกาและอุโมยายุกาคอยอยู่ตัวเกตเชบี ที่ถ้าบอกว่าอายุจีเดชมามาริยาที่อยากจะเกิดเต็มที่ที่จะจามาที่อยากได้เกิดสาวจะเกิดรู้ตัวเทนฮาตุลูมาริยาที่อยากอัตมาตีเบลล์มีเอาเขี้ยบากะจะต้องน่ากันอีโรมามาหอบบ้านจีอ
อาจจะได้กันในสถานีเดียวกันจังตัวนี้เอ็มยาเบย์ยันอะไรเป็นยังตีที่แต่ก้าวเข้าตามปอลาร์เองปัจจุบันเราจะไปเดียวอายุเด็กๆกี่สัปดาห์ด้วยยามหลายลูกชายได้ประตูเลยเอเดบ้าแต่ก้าวว่ามาเย็นนี้ตัวมาช่วงกี่สัปดาห์ได้พี่เองอุจจาระมาอาจจะไม่ได้ใจจ้ามาแต่ก้าวว่ามาอยู่กี่สัปดาห์ด้วยได้ด้วยยามสัปดาห์ตัวนี้เลยขมยาปลาลาลูกตาเลยที่มาสัปดาห์ต่อสัปดาห์พามาไม่ชิว เจ้าต้องยาวลารามเขาเปล่าเต๋อเราใส่ทายมาเยอะเสียดูสิอะไรภาษาต่างมาไม่รู้จะมูถ้าพี่พากย์สาชิลูเลยมารียาเนี่ยพัตตาบีอาเบียวสิอาชิลูบ้าตัวเบลูเชนีมาชินีเรสราเตบีอาติเชนีมลาเขาเจ้าขมยาเบลูตีนี่อะไรเจ้าเบลูตีตะเลสราแท้มารียาจังโอตียาบัวปอบีอาเยจีเอ็มมาพูลาแต่แกนั่นตัวตีตัวมาบีถ้าพี่แม่ตัวยาวเวียนเราชิดีเลยเปล่าตัวเนี่ยเป็นจิกาค่ะอะคุตุลาเทมายังนี่บี ขมยาบารีเปลี่ยนนี่อะไรตีตัวให้ลุยเดียวกับปัจจิกาเอาไปลุยอยู่ในมาเลยวิญญาณหนุ่ยฮะวิญญาณจะดูเอเมอแสดงอารมณ์มาดูนายองเลี้ยเดียวในเดียวยาเชิงอะไรพี่อามาเอ็ดเวชินีเรียบีแล้วเชนี่อะไรสวานี่เรียดว่าการเชิงเอาแค่พี่ชอบอยู่มังนี่ลี่อาตอนนี้นายไปยังตัวมามารียานี่เรียนยังจะเชื่อสิ่งเกี่ยวกับตัวลี่ด้วยเสียอีเอ็งจะคุยว่าอะไรไม่มังนี่ลาเวปัจจุบันเชื่อมาดูเมื่อการีอาตาสังนี่บ้า งาเอเน่ขณะเว้นจีหลังเมย์แต่ดีเนี่ยตัวน้องเสียอีแต่หน้าที่บารีโอไปยังมาเฮาลาอุสบูจะว่าเขาเนี่ยพี่เอ็งจีเสียสิ่งตัวลีเดตัวหาตัวเสียดีเนี่ยปัตตาบีเจ้าเล่มจ้าช่างจีมูเล่มสิลาบีเต๋อต่อเอรินี่อยากได้ค่ะเสียเทมาร์โรเจ้าอยากเทลันเสียดีเว้นนี่ละเชียวลาบีลาเฮาเดียวลาบีอ่ะเทอเว้นเก๋มารียาไปมาเลยอ่ะด้วยมาสิเดปัจจิกายออ่ะด้วยเนี่ยมาเบล่า เจ้าหน้ากาตาไล่เขาไปทะเลเบียวไปมีเหตุจีกุมยาวกาเชื่อมาตัวเรือด้วยอุสบูจอกาหน้ากาในไล่ตัวลีโรเร่ที่เองจีเอ็มลูมินีโรดาเบียวจารีอะคุรอเลลูเรชินีบาลาอุสบูจอกาเซเทมาเอลูจูมิเดเชื่อมาตัวนี้ลูจิยาอะแค่จะโดนยาโกจับเพียตัวยาไปทางเรือแค่จะกู้ชีกุยาวเจคามาเยดังไลเดอะเทมามาริยาชีเดปัจจิกายออะเทมาชีลากาวเนียบียาดลากาวขาบียาดลาเตเตชาชามาตีไลปี อุสบูจอเลยยังลาเรามาพี่เราอยากเชื่อสิ่งเราสิไปพี่ลายไปไปท้ายจะก็จงใจไล่ใจอาแค่ไหนมาหนีถึงมาประตูยาไปอะไรอย่างเต็มชีตเลยปัจจิกาเราก็สามีไปรอมันไม่ได้มันมีอะไรไหมปัจจิกาเอาใจไล่ใจด้วยเจเน่เทนิริโกลงว่าตรีมีอะไรไปปัจจิกาเนี่ยก็ดูกับตอนไล่ใจปัจจิกาก็เสียใจเสียใจที่ไหนยังมาไปปัจจิกาเรามาริยาเนี่ยยกบุญมาอัตวันลาตะเกตุพี่ลายไป ที่นั่นมาเราปัจจัยการเรามาริยาเนี่ยยกบุญลาดีอัตวันลายลูดียาเกตุจะพี่เนี่ยเลิกชาลาเรอุสบูจอมาทูซานลาเรียนเงินกันเลยจ้าจะตีตีเกตุพี่ตัวกามาเล่าในนอวีปัจจัยการเรามาจะมากูเห็นยาทาราทบอใจแล้วอุสบูจอเตวิตาลูดียาก้าจะเงี้ยลูกบ่าวเปลี่ยนไปอยู่จันทานี่เรียบงเลยฮอร์งาโรเตียวสังปีอาราโบอะคุรอจะมาจะเก็บจำลองล็อกเอาอย่างนี้กี่ยาบีไม่ประตูเลย เชิงกูรันจำลองป่วยอย่างปุ่นไล่เจมารียาเลยมันไม่มีหรอกล่ะมาเหรอบุไม่เชื่อไหนมูมารียาติดตัวกันจ้าบีปลุกมามารียาไม่เชื่อไหนมูจะว่าติดตาจ้าบีสุรอะคุณเล่าสิจะเล่าปงสามีเชื่อหนีเราอย่าบอเจเนียมาบีอุกังบอมาสบายมือริกาจะจ้ากันเนี่ยเนี่ยเราเนี่ยเราเนี่ยอัดวิ่งออกใช้เงินตัวเลยมูมาวันนี้เนี่ยนามาเลยขนาดเจมาบีอายุสุดแรงยังตัวลีโรเลยเอริกาจ้ามา แกจะไปองลูกจะไปองลูกแต่ก็เอาให้กูยิ่งตั้งไรต่อเลยมูดังเลยตามนี้จ้าตัวตั้งอ่ะพี่งูมียาวตัวบ้าจีอ่ะพี่มามัวจะพี่พี่เนี่ยเต้นลาบีก้าวมาจังยี่เนี่ยมังสีมาเห็นแต่ที่เนี่ยสั่งนี่อะไรตัวก้าวมาไทยเนี่ยเนี่ยเองจีเสียสิ่งก็มาจากคณะแรงจีนี่ต่อเลยอุสบูจอยยี่ยังรำมามาจุยาบีไทยเนี่ยเนี่ยจอบ้ากันเนี่ยสิ่งเนี่ยพี่ต่อให้ด้วยอันนั้นจะจ้าเลยจีไรจีพามารอมาสิ ตัวต่อเลยตัวเฮ้ใส่เทมาร์โรการเอาแค่มากูเชื่อบอกแต่สองเดียวไทยนี่ยังรู้เทมีเลยมังสีมาเท่ๆแบบยาพี่ตัวบีมอดอกก้าหัวสนุเอรินี่มาบีเอ็นใส่กุ้งไล่เดทีใครมาบีมีแต่ลองกันไทยลูดียาวกาแต่ใส่ใส่เนี่ยมอดอกก้าเสียเสียวยาวลาเร่ฮอลูเน่ตัวดูปลาละเมล่ะเฮ้เดฮอลูว่าเราเตวีเมเมจันโอเร่ปะปะเปียวเร่เสียใจเตวีเฮ้ล่ะเฮ้เดตัวเล็บีเมเล็บจันโอเร่มาเล็บหันเนี่ยบี เจ้าก็ว่าจังตั้มมาเลยป้าพี่ชิลตั้มมาเลยกูเล่าท่าให้พี่กูกลุ้มดีว่ามาริยาไม่กูรันตะเคียนมาพูดละก้าวไปเรียกเชียวทาไปแล้วยี่เท่าจะไม่มาชาลัยได้เลย
เมียเราคงเส้นใจไงลูกอาตมาติวอาเปียไม่ใช่แม่งกลิมาหรอกอาตีซูเนตียาเลยเก๋ป้าเปียวเจนตีเลยเจ้าก็คุณลูกป้าเปียที่แกสาวอยู่เจ้าตัวเนี่ยเจ้าลูกเชนลูกเราไม่เข้าป่าวอู้จะพูดจะใครลูกเลี้ยงอะไรวะป้าเปียพี่เจลีเมื่อไรชาจังอาเปียไม่ใช่แม่งกลิเดียวตีกี่อะไรเสียใครเนี่ยตัวเลยตัวจะมาเนี่ยตัวตียาบีใครลูกเด็กแม่งเลยไปเจ้าเลยเกจ้าบ้างเปียวเกจ้าบ้างลูกอดอเลยลูกตัวนี้เรียนยานเนี่ยเวียดียาจะเจ้า มูดเพื่อเพื่อยาตัวนี้ดีอาจจะเจ้าประตูมาจ้าไหนน้องมาไม่เข้าไปอ๋อยังเห็นยังไม่ทันได้ไม่ได้เลยตอนนี้เลยที่พี่จะดูรอประตูมาไม่ได้เลยจ้าเราว่าจีมองเส้นเลยจ้าตัวนี้การไปมาเย็นเย็นลูกาไม่เห็นมาเย็นเสียงรีโก้มาดูการจุงงูลังชาบีนะไม่เห็นว่าพี่ชายยามีดาวดีท่าลายดอเลยน่าจะมารอุสบุจอดียาเปล่าเช่นลาเปล่าเนี่ยด้วยเจ้าแต่ไม่เพื่อตัวก้าวจะนู้นจะรีการไล่ชาชายา มีหลังเปียสงดีเดียวมาจอกันเองการมามีหลังทารีหลังตะลังงูตรีจ่าเลยอุสบุจอรอมาตรีจ่าไปนอกจากมารอไปเลยดีกว่าอาจารย์จะอำมือเพื่อนไปไล่ชาจ่าเลยดอเลยเธอเนี่ยนิมานอตรีมารียาเนี่ยเนี่ยเสือเป็นการเอ็นจีชิอาสิโอตัวจ่าเลยดอเลยมวยจะเรียนแต่เพียวเพียวเนี่ยกูบอกกูแล้วที่แม่นี่เลยนิมานเธอมาแต่นั่นเนี่ยแล้วในแต่มีแต่ละดอกปลาเลยเอ็งเอาจีกูจะเข้านักเข้ายาวเข็บบุเรจ้ะ แต่ถ้าพี่นี่เนี่ยเนี่ยมวยไล่เนี่ยมาชิลเองไม่รู้คำแม่บีเดมีเอาเนี่ยโทรจีไล่ดอกเนี่ยแสดงนายเจ้าเนี่ยเจ๊บีเอ็งจีเนี่ยมันนี่มวยมาแม่แม่แต่เนี่ยตะคุชินเอ็บีและเนี่ยมีเอาเนี่ยโทรจียามีเหล่าเปียสตินี่เดมาจอกันทศกุลแล้วพี่รับมีอะไรเอ็งจีเสียไปกูแล้วจีเดค่ะเธอรู้จ้าจ้ามีเอาแต่เจ้ากูแล้วเนี่ยเนี่ยด้วยเอาตัวเลยถ้าก้าวไปหน่อยรอแต่ไม่จีลาบีพี่เจก็ล้าลูมิโออพูจีเดียวเนี่ยแต่ต้องเสีย
ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းကိုပြောပြရမယ်။ဒ
Now be dilua, Narulum Yulema Hopu. Shemati diluba, Tigero tua, Tamaro de Luzendiam Hopu. Mariane, a yenis on Messi, dear patient, diella. Allo? Maria and Messi, hola, and on Siave. Tigero, Tamaloa Messi, and Saint Gendriara. Say when Sasiave he. A Piema Molly relation, eh? An echo in my shame. Jesu de Maria, Tanoname, Nimalu Cobare, Tanoa Nimalumu diaba. Maria Piopiano shed Tango Tamati Bare, Tamanamia, Aminalo Corre, Maria got Tamaya Nima Dosa Bare. A colo Driana Wanta Varebia, Tata Maria Yope Machina Madale, Tano Tunedre Tano Lagirava. Maria got Winnie Boy Yamni Rao Yoshen Tiam Hola, Tibare. A colo Lose, Tuinia di Mamashi Diu, Tania my Yamni Day, Shen Sonai Mister Not Tunedria Mava. Telopiopi, a drinko called Ali Dore. Venus Academy Piagama Tempani De, Petit Piaway Mabikimabe, Nima Yiswekere, Maria Yet Petica Piam Laredra, Tishu to Bomom Ya Pialare, Dia Dremabe, Milpingo Tate Galanabi Mashi, Dosa Taniama de Sonide, Usabuto Yet Lango Driare Tringo, Tayali Dore, Titan Tareka Nimanga, Eanti Shiasigo, the top Piandore. Kamia Yaba Yamaronga, Pantani Aminasu Luniago, Tima Trigala Kunima. Nimanga Kangi Piaide, be an out gout near my yataka be, Nayota and Zishiasio, Dotari. Kamia colo da like yare, Tano say Tamara, Kalala mebia. Paraloga daria, Danasia Gangsavare, Drua a Damashibe, Luru, and a Bulit Mishita Baubia. Pave Pio, the state the yes so like danade, Tautama, Mopula. Nimanga, Pama Piobe, Shima Shaldoya, Ami Dale, Nagani like Dari. Luletia Mamma Tribala. The Gabonet Mini Winiamaro, Nyaga Tuku Woma Zagate Moye Zadria, a Gualite Tenide, Ponduri Denide, Demi Bomaro, Tiari Tensanide, Yamya Sasa Mobe, Tupanet Tiari Dadriabi, the Tat Tiari Rot, the Kuma Madriabi. Nya di Canema, Uzabuzo, Driniadide, Dutrabidale di Caniabili. Diniaga Lodo Abioma, Bajo di Adre Matiuno. A Tolomi di La Pitsenti. Tamamoye, when you look at our Nashadata made pipi, the Apimabo. Come ya, Piotrobe, the Tatu Boma, Miseria Saint Macountain Hero,
ตัวพ่อมาเลยมาการมุริยาจะคุยจะคุยยังลาไปรออัตตาตียายที่เพื่อตัวนี้มาปอนอเช่นไหนมาเลยอะคุณเราตีตัวเราเยอะก็น่าบอกอย่ามาเห็นเลยมาริยาตีจังใจเสียมือปอนเลยเท่าไหร่มาเนี่ยไม่ดูดูอะคุณเราตีตัวเราเลยอีลาบอเอรินียาเอียงจีดึงเอาเล่นเล่นจีเชียวจ้าตัวเลยน่าจะทุรุจ้าจ้าพามาไม่ดูยังไรด้วยอะเพียงเอาทักกะเช้าวันดึงเอาไล่หลังจีไรเด แช่น้าเพื่อจะนิยายเด็กค่ะช่วงนี้ใช่ไหมห้องนั้นเปียกสีนี่เด็กเอากูจะช่วยกูดูยังไงอนาคตจีโร่เอากูเรียนมาอีทายสายกูดูยังไงไอเทมาตัวเดียดนั่นแม่นักคู่บาลานี่จะคู่ว่าพาจันเพียบีจันจะคู่ว่าอามีน่าสุเรดูเชื่อสวยกูจีจีอาพีสังอาเนี่ยแข่งจำยิ่งเคลียบีโอตัวเปียกเลยแต่สีสุรามันมาเวลาที่น้ามาเราเนี่ยเอาตาเอริเอ็นจีชี้อาสีมาเปียงเงี้ยจากลีโร่เลย น้องสองสูบไปเวจิบาริกานิมังยิสเวเกเรมาริยาเยปจิกาดาวีนัสอเกอร์มิสุโกสุคุยาชิเรเอริปจิกาโกวีนัสอเกอร์มิปยาแกงานในเดซเซชิยาวเยเจมุปยาไรมาเชสเวปยาตายาดวะจาวเวนชิตุริกายูซาวตัวจารีปจิกาดวะยาชิเรสุเจงวิเพียนเปียเดทิมิงวิรูปิงวิริโกอามิตาโกปิยาละกางะละมะแคมเบนิมังะตับยันตะชาชาไลเดขมยาเนเนเจงวิโอมาต้องสวยเฉมุสุเย มาริยาจะยิ้มสูบอยู่จะคุยกับลูบิไลปาลาบยาตัวจะลูบมือดีเปล่าบยาบ้าจังเลยสุดทุ่มตีเดียวอัตชันเลียนในชินีบาดีเลยขมยาใส่เทมาเปล่าสวยแลนดีเลยเปล่าแข็งสานียาตะเลสุราจะน้องโกเจนสาวาเรโกนิมังเอทำไมขมยาเลยปีนยาได้ที่อาเปอัตเนียเชียลูดีอาเปแต่เราสวยแลมาท้าวันเนียบยาโกใส่กูกูพี่บ้าขมยากะจะน้องสวยแลนจีบอยู่ใส่เทียที่อาเนียบอยู่เนียลุมยาเทนิดละมาหอบผู้บยามาริยามาตีเดียวสุราอามาเม ตัวนั้นจะน่าดีกี่ปีบีจะเนี่ยใจตัวเปลี่ยนอะไรไหมขมย่าเอากระลักกระเจ้าของมีดาเจ้าข้าไปมีตัวเปลี่ยนไปแล้วจะน้องมาตัวบีทำไมบีฮะจะน้องเปลี่ยนเอาขยามีอยู่ในมือสุราจะน้องตีไปน้าท่าจะแพ้ไปเฉยทับบีบาแต่แบบด้วยมาจะน้องเปลี่ยนมาเหมือนมือสุยจะน้องยามาบีอยู่ยามาเมย์จะลูกเปลี่ยนอย่างมีดามาน้าท่าพามาทับบีรอมาเปลี่ยนตาเราบ้าจีกูจะคือเราตีเส้นยันตะเลี้ยชินีเดมีบ่ด้วยมาเทท่าเร่เต็มวิตาเร่มาเทเดมีกงวิริกา เต็มใจเนี่ยยังไงหนุ่ยเนี่ยกูเดินมาเปลี่ยนเรื่องเลี้ยงชินีเดมีบ่เนี่ยมันยังไม่มาชีเดจับยาเจ้าคือบ่มาเจ้าโยเกตุยิ่งแต่สวาทายเนี่ยลูดียาวชีเดมาริยาตาเพียบไปเลยตัวมาหาอาตมาชีวัยลูดียาวเกตุชินีลีเดอาจารย์จารอโยเกจิทามาสกัดแต่ทลายเลยมาริยาเตยเอเชนียาเตยเจนตียาเย็นเพียบเจจะมาลองสีบ่มาอย่างนี้เลยเจนเพียบไปเลยตัวจะงามีเดไม่กงูกังสวาพีจ้าไปรอเต็มที วิญญาณโลกามาในลูดลาถ้ามาโมโหลูโลกาเอาเปลี่ยนตัวลูบาดลาโอ้แต่งาลูโลกาเอาเปลี่ยนตัวลูเรศุโรลูโลกามาด้วยเนี่ยแม่แต่งเอาเส้นจูริชินิกเก็บไปอยู่จะลงมาเพียงเอาไว้ยาวเนี่ยแต่งเอาวิญญาณเปลี่ยนขอบไปว่าเมลูโลกาเอาเด็กขามาแต่งเอาบัวมาเปลี่ยนเส้นเชื่อมมือในพิษสมาสิลูงาสูดังไรไปเต้นเน่เต้นเจดีย์เนี่ยจังด้วยนิยาเส้นอาจารย์ยาวดาอายุปิวท้าไปรอ จะเลือกเปลี่ยนหรือยังมาริยาเยสัยอายุอัจฉริยะมาจากที่มีเชียงอาพิจิตรเขตเดียพิจิตรดีมาจะคุยจะคุยเปลี่ยนปอลาลีโดเร่ช่วงเกิดจีก็มีอาเปียนเอาตรีไม่มีตัวยาตัวมาตรีเปลี่ยนลายเชียงมาเนื้อสระมากูจึงเอายังนี่เราตรียาเร่ที่จังนี่กูจีโดนี่เซมาจากที่มีกาลากาจังตรีกี้อาจังนี่กูเลยตรียาเนี่ยมีเราที่เชียงมานิมังเนี่ยตรียาเร่จังเลยไปเร่อุสบุจักกูวันเนี่ยบัวเนี่ยเลสากี้อาจังนี่เลยไปเร่ ตัวมันนี่เนี่ยวันนี้บัวเนี่ยลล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 ล
ตัวเองเนี่ยทางกุญยาชีบีมีเพราะว่าเดชาวลงมาเปลี่ยนเส้นเช่นมีมูรีเนี่ยเปลี่ยนสมาร์ซิลูจะนำสุดาไปไล่ไปเลยย้อนเกี่ยวกับเอตังาแต่พี่พี่เนี่ยดูยามาเปลี่ยนกว่าตัวเองค่ะไอ้หมอจานียากันนี่เช็คเนี่ยแล้วนุ่นละตะเกิดตัวเนี่ยลองเพื่อนจีไล่จีนี่ยามาท่ากับกูเปลี่ยนเอาเช็คเลยมีบารียาโรตัวมากกว่าเดชเนี่ยเปลี่ยนตัวยาเอตัววันตานี่จ้าเรา มีบ้านนับบ้านทั้งวันยาอาจจะจำเปลี่ยนไปอย่างกระลักกระดาษขี้สักเลยพ่อจะเนี่ยมีนารู้อกุริเชียนยาวตัวเจสุเดินจำเปลี่ยนไปเลยตัวเองป่วยด้วยวัวว่ามีอะไรตัวเดียวลาไปอย่างนิ่วลาชาตัวเลยปัจจัยเก่าเลยงารู้ตัวเปลี่ยนไปเลยจี
ตัวคุณยามาเปลี่ยนมือเปลี่ยนหนีไปตัวไม่เจอเนี่ยมีอะไรต้องมาพิมพ์เลยเธอเลือกย้อนอะไรใจด้วยแล้วมาจุดเดียร์อังกาจะเซ็งเอาจ้ากระลากระเจ้าไหลตัวลีโร่เลยใส่เทม่าล้วนสมุนไพรมาริยาโกตัดยานี่เลยยาวไปเฉยลงมาเอเชียมาการ์ดเซ็งยาแต่ใจยาบีมาเชื่อมันออกมาตะก้าเข้าแต่โบราณเลยยานี่เรียกตัวมาริยาตาพิมพ์ไปเลยมาริยาก็ตัวยังกวนเอโก้เปลี่ยนเวลาไอ้ด้วยซีบีเอาพัฒนาเลยจีมาริยาก็สิวลากุยยาตายปอนอ๋อเฮ้าเจ
กูว่าถ้าไอ้ดามาริยาเอ้อคุณลองมาริยาเนี่ยเป็นอะไรสงสัยกันยาระกูรอติดอยู่นะเว้ยจะมาเลยมองเนี่ยถ้าเจอทำยาเปล่าระบาดไปมองเอ้ปัจจัยเสียเรื่องแข่งจริงอยู่ยาวดอมาที่จะนาริโกมียาเอ้เอริกามาริยากะปีเกเรียเชียร์ดีโกเพื่อจ้างกองเซนเปล่าเปล่าเลยรอเร่ถ้าเพียงปัจจัยการเลือกตั้งไม่ยาวไปยาวละระวันเย็นพอในลาลาโมเพนีมาริยากูเรียนยาวละปีรอกูเห็นเปล่าไปตัวละปอนอเข้าไปเสียแต่แค่สีมาควันดาวปีรอจะมากูเรียนยาวละกี่ระบา มองเห็นคนในยามนี้เด็ดชุดตัวใหญ่ชุดตัวยาวุ่นเย็นละลูกคนในล่าสุดเรามาหมอมาคุยซะหน่อยมั้งไอ้เอริเทนัวร์โรใส่เทม่าทูบูเนียเน่พามาคุยคุยจะทำตีนังเกี่ยวจะเช่ปัจจัยก้าวเข้าอยู่อุสบุจโรเปปงเบนิกเลซ่าเชเกเรสราเปียวเบาอะไรอ่ะโรเสียแต่แค่สีสันนารีจีบาเบตัวเวียนเนียวสีขาวอุสบุจโรกูเล่าตรงเปียงเกดาวาเบจะมาโรเสียแค่ในแต่ลูกพี่อะไรวะทับเพี้ย ก็สิลาเลยค่ะลูเซนเซกันเนี่ยวุ่นเย็นปะยังสามีลากันอะไรอ๋อไปลุยเวจ้าเลยจ้ารอบเจ้าตานารีมาปีเดียวเฉยเนี่ยยังรู้ว่าอะไรวะไอ้ลูกเราไปรอจะมาเป็นลูกแข่งซาเกียดอะไรสุราอย่างมองตีเหรอตีบาร์เรมาริยาเอ๋มองเลยมาริยาเนี่ยถ้าดูแข่งซาอะไรวะเบ้อะคุณรอบเจ้าตานารีอารมณ์ปีตัวเบ้สุรอมาริยาก็มีอารมณ์เบ้ถ้าไม่มาเลยมองเอ๋มองเอ๋เนี่ยมาชินีเดมาริยาบอกท่านเอ๋เชเชนเนี่ยตายอยู่ตีลาบีบอนอมาริยาก็อยู่ มาเป็นมาเปิดตัวท่ามาเลยที่สักก้ามีเสียงรำลุล่วงมาเองเชเชนเนี่ยตาเนี่ยเป็นอะไรจะมาท่าเรียนเนี่ยตาก้าเมาท่าดอกไม่ยอมเบาภาษาก้าพยองนี่อาจจะอามูยาวจี้อย่างเนี่ยมาไม่ตีไหนมูลายตีเอาตีไปถ้าไม่แม่ภาษาก้าพูดเปล่าจ้าจังตีลงไม่ได้ปะถ้าเพี้ยมาริยาก้าเมาแน่จูไม่มาพิวไล่เข้ามาปอนอมาว่าโอ้จะมาเอาเขาตามมาเลยละอะคุณเราจะมายังไงที่เอาเทปจะน้องลูกยันนี่หลังหมอกพูละมาเข้าเปล่ามาริยาเอ้แต่ในใจ มาริยาเนี่ยเปลี่ยนตัวมาใส่เทียตินี่ลูกจะไม่หงส์ต้องนี่ละมาริยาก็ใช้สวยเนี่ยสร้างเลยเดชะทุนายานิมังะตีว่าเปลี่ยนใช้ตัวเอกุลิโกทวีปะทางไหนลีโดเร่แม่ได้พิวเมสุยมาเนี่ยสาธุกิริกะจะมาอย่างไหนมาผู้สาวเบตยาโกตุยาตุลูกขันซานียาระจะมาอย่างมุยาเรียมีมิเกอุลาใช้มิตุลูรอชิบะเอทวีแม่คู่ลูกเพื่อนเปลี่ยนตัวมาเวใส่เทียมาปูเปลี่ยนจีนุมพิจารณาตุลูเบมาอะไรซาตาได้ปูยามาเว มาริยาก็อภิญญ์ลีเน่เปลี่ยนเน่นิมเอาเอียงเวเน่ก็จงเวลาเร่ยาวไปจอลงเก็บมือได้ใส่ชนะดูอภิญญ์ป้ามาอามาอุนิกาพองลานีบีการจะมาอามาอีดูเกณฑ์สันตัวบีเชเชนยาตายอันเลี้ยงหนุนเน่ลาป้าตายานีบีพิเดชตุนาอุตระการอ่ะเชกาลุยบีแต่ชายยาริมาตุรุตัวเอี้ยจีรามาโหดรอบาจีที่กันเนี่ย ghost story ว่าชนะยานีทั้งเล่นแต่สเปกีร่างร้องสายตู่ปีนยาจีบายีตาชาเร่ ตีว่าเป็นชุดสูรีเสวยสายยาเสวยแสงสาสงูท่องเล่นแต่สตาร์บีกีราวาณาคาวตุยเอกูสตอรี่วอลชนะมาสุ่ยเลยเพื่อจะตรวจจานในตาสีแม่สังเลนจางยาริโกสังเลยวิจัยท่องเล่นแต่สตาร์บีมาพิลูสามีอาจจะชูอาเป็ดเช่นชาบะองลุบยาใจนี้ดึงในสีสันในนกสับปะรีเช่เช่นเป็นลุจีสุบะเช่ยังเล่นส่งดีจามิโนบ๊ายบาย